มื้อนี้แม่ใหญ่เบสได้โอกาสดีเนาะ จะพาพี่น้องมาเบิ่งการปลูกถั่วงอก หรือว่าโฮงปลูกถั่วงอกของพี่น้องอินโดนีเซีย ซึ่งทางฟาร์มของเฮามีโอกาสได้แลกเปลี่ยนความรู้กันเกี่ยวกับทางพี่น้องทางอินโดนีเซียเนาะ เพิ่นก็เลยส่งคลิปส่งวิดีโอถั่วงอก หรือว่าโฮงปลูกถั่วงอกให้เฮาเบิ่งเนาะ ต้องขอบใจเพิ่นหลายๆ เปลี่ยนความรู้ซึ่งกันและกันนั่นเองพี่น้อง เพิ่นเป็นการปลูกถั่วงอกแบบว่าแม่ใหญ่เบสก็บ่เคยเห็นเนาะว่าเฮามีโฮงปลูกถั่วงอกแบบขนาดใหญ่ถึงขนาดนี้ แล้วก็บ่เคยคิดว่าทางต่างประเทศเนาะ เพิ่นก็ให้ความสำคัญเกี่ยวกับการปลูกถั่วงอกนะ แม่ใหญ่เบสก็บ่เคยเห็นมาก่อนเนาะ ก็ได้มีโอกาสก็ขอบใจเพิ่นหลายๆ ที่เพิ่นให้เฮาเบิ่ง ให้เฮาได้เห็นว่าซั่นซะ ซึ่งก่อนหน้านี้เนาะ แม่ใหญ่เบสก็ได้มีโอกาสการปลูกถั่วงอกแบบใส่กะอ้อมมานะ มาให้พี่น้องเบิ่งเนาะ ก็อีกประเทศหนึ่ง มื้อนี้เนาะ ก็คือแบบมาเห็นเพิ่นปลูกแบบ อู้ หลายเลยพี่น้อง แบบจะติดปัญหาอีหยัง เฮาก็แลกเปลี่ยนความรู้กันนะเนาะ เฮาก็สามารถแลกเปลี่ยนความรู้กันได้เนาะ แลกเปลี่ยนความคิดเห็นกันได้ แล้วก็การปลูกถั่วงอกแบบระบบน้ำถิ่มเนาะ จากพี่น้องทางบ้านว่าซั่นซะ ที่แบบว่าทางรัชนนท์ฟาร์มของเฮาเนี่ย ได้ไปออกแบบระบบน้ำให้เพิ่น ได้ไปออกแบบแล้วก็ให้คำแนะนำเพิ่นว่าซั่นซะ จนเพิ่นสำเร็จแล้วคุมื้อนี้เนาะ ก็คือการปลูกถั่วงอกแบบระบบน้ำถิ่มอะนะ ก็ต้องบอกพี่น้องว่ามันเป็นการปลูกที่แบบเปลืองน้ำหลายเนาะ แบบต้องมีน้ำจำนวนหลาย แต่ก็เอาที่พี่น้องสะดวกเลยว่าอยากได้แบบน้ำถิ่ม หรือจะได้แบบน้ำวน ก็ทางเฮาก็ยินดีให้คำแนะนำเนาะ แล้วก็ด้านหลังนี้ก็จะเป็นการปลูกถั่วงอกแบบระบบน้ำวนเนาะ จากทางรัชนนท์ฟาร์มของเฮานั่นเอง เดี๋ยวแม่ใหญ่เบสจะให้เบิ่งว่าถั่วงอกเฮาเป็นจั่งใด ทั้งที่ว่าเฮาจะเอาออกเป็นมื้ออื่นนั่นเองพี่น้อง มื้ออื่นเช้าเฮาก็จะเอาออก ถั่วงอกก็งามดีได๋พี่น้องนี่ ถั่วงอกจะขาวดี แล้วก็บ่มีปัญหาแบบยุบแบบหยังหั้นนะ นี่ เป็นแบบนี้เลยพี่น้อง เป็นถั่วงอกขาวๆ แบบนี้เลยเด้อ เป็นการปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัตินั่นเองพี่น้อง ระบบน้ำวนของเฮาก็คือ ฮอดเวลาเขาก็จะให้น้ำเองเนาะพี่น้อง หน้าที่ก็คือมีแต่เปลี่ยนน้ำเช้าหรือว่าแลงก็แล้วแต่เฮาสะดวกว่าซั่นซะ เฮาเซตระบบให้ได้พี่น้อง นี่ เป็นถั่วงอกจากฟาร์มเฮาเอง เป็นชุดใหญ่เลยเด้อพี่น้อง ชุดถังใหญ่เลย อันนี้เฮาจะปลูกใส่ในถั่วประมาณ 4 กิโลพู้นแหละพี่น้องเนาะ ในถังนี่เนาะ ถังเบอร์ 30 เนาะ ปลูกหลายกว่านี้ก็ยกลงบ่ได้พี่น้องเอ้ย ก็ต้องเอาปลูกเอาส่ำแบบแฮงเฮาว่าซั่นซะ แล้วก็การปลูกถั่วงอกช่วงนี้เฮาก็จะหลุดลง เพราะมันเข้าช่วงหน้าฝนแล้ว อาหารธรรมชาติก็หลายพี่น้องเนาะ เอา ถ้าเบิ่งคลิปต่อไปเด้อพี่น้อง ว่าทางรัชนนท์ฟาร์มเนี่ยจะมีโอกาสได้เอาโฮงปลูกถั่วงอกอยู่ทางใดมาให้พี่น้องเบิ่ง ก็สามารถรอถ่าติดตามได้เนาะ หรือพี่น้องทางบ้านเนาะ สนใจเกี่ยวกับการปลูกถั่วงอก อยากสร้างอาชีพ อยากมีอาชีพให้กับครอบครัว ซั่นซะ อยากสร้างรายได้ให้กับครอบครัว แบบใช้เวลาน้อยเนาะ มีเวลาเพียง 7 มื้อ เฮาก็สามารถมีรายรับเข้ามาแล้วเนาะ เกี่ยวกับการปลูกถั่วงอกเนาะ บ่มีความรู้ บ่เคยมีประสบการณ์ ปลูกบ่เป็น บ่ฮู้จักเกี่ยวกับการปลูกถั่วงอกเลยพี่น้อง ก็ทางฟาร์มเฮาก็ยินดีเป็นพี่เลี้ยงให้พี่น้องเนาะ พี่น้องติดขัดบ่อนใดเกี่ยวกับอุปกรณ์ อยากให้ออกแบบ หรือว่าอยากได้ในถั่วแขกดำเนาะ อาหารเสริมขวดเดียวจบ หรือว่าแป้งกันเชื้อราที่แบบควบคุมเชื้อราได้ดีเยี่ยม หน้าฝนแล้วพี่น้อง เฮาต้องได้ใช้แล้ว ขาดบ่ได้เลยเนาะพี่น้อง ก็สามารถปรึกษาทางรัชนนท์ฟาร์มได้ หรืออุดหนุนทางฟาร์มเฮาได้เด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า หากพี่น้องเนาะมีข้อสงสัยเกี่ยวกับการปลูกถั่วงอก อยากแลกเปลี่ยน อยากแบบ อยากให้ความรู้ว่าซั่นซะ ก็สามารถแลกเปลี่ยนกันได้ในใต้คอมเมนต์เด้อพี่น้องเด้อ ก็สามารถโอ้ลมกันได้เนาะ ติดขัดบ่อนใดก็สามารถโอ้ลมกันได้พี่น้อง เอาฝากไว้นำเด้อ